กราบสบายดีพี่น้อง กราบทักทายสบายดี สวัสดียามแลงๆ เนาะ ยามค่ำๆ เดิกๆ พี่น้อง มื้อนี้น้องอันมานอนยามขัวเนาะพี่น้อง เดี๋ยวสิมาถ่ายคลิปให้พี่น้องเบิ่ง ครั้งแรกเนาะที่ถ่ายคลิปมานอนขัวก็ดี ถืกเที่ยวเฮาอีกแล้วพี่น้อง วนกลับมาหาเที่ยวเฮาอีกแล้วเนาะ เดือนหนึ่งเฮาได้ยามอยู่สองเทื่อเนาะพี่น้อง ก็คือ 2 อาทิตย์เทื่อหนึ่งเนาะ หลังจากอีแม่ไปไทยก็พอดีอีแม่กลับมาก็ได้ยามขัวพี่น้อง อันนี้บรรยากาศตอนกลางคืนเนาะ อยู่ขัว น้องอันหากลับมาเนาะพี่น้อง ให้ลุงบานกับอ้ายหลอดมายามก่อน ไป เดี๋ยวน้องอันสิพาย่างชมบรรยากาศอยู่ลุ่มก่อนจักหน่อยเนาะ ยามกลางคืนนี่เป็นจะใด มื้อนี้ถืกบุญอันนั้นได้พี่น้อง บุญดอนแซะเนาะ บุญดอนแซะ จักสิมีคนข้ามทางนี้หรือบ่ได้ กะมี น่าจะมีอยู่มั้งพี่น้อง แต่หังบ่หลายเนาะ กะมาถ่าเบิ่ง อันยามจนแจ้งแล้วพี่น้อง ยามบ่ได้นอนหรอก นอนประมาณ 3-4 โมงเช้า นอนตอนคนบ่ข้าม นอนบ่หลับแน่ มานอนยามขัวนี่ก็ดี อู้ พี่น้อง เดือน ป๊า มันคือหุ่งแฮงแท้พี่น้อง เดือน เดือนหรือไฟบ่ เบิ่งดีๆ หุ่งแฮงขนาด บรรยากาศอยู่ขัว ช่วงนี้ก็อากาศหนาวเนาะพี่น้อง มันก็จะเย็น อากาศหนาว มันก็จะแบบเย็นๆ เนาะ อยู่ขัวก็เย็นๆ ปีนี้บ้านเฮาได้เฮ็ดขัวก็สำบายพี่น้อง ขัวแน่นแน่ แน่นกว่าบ้านนาคามเฮ็ดเป็นเท่าใดเท่าเนาะ แล้วก็ปลอดภัยต่อคนเที่ยวไปมาพี่น้อง บ่คือบ้านนาคามเฮ็ด เขาเฮ็ดมันดีแต่ทำอิฐพี่น้อง บัดพอท้ายๆ ปีมามันก็เริ่มเพ เขาก็บ่ค่อยแปงเนาะ นี่บรรยากาศอยู่ขัวพี่น้อง ยามกลางคืน บ่ทันมีคนข้ามพี่น้อง แต่ว่าตั้งแต่แลงมานี่ก็ได้หลายเติบแล้วเนาะพี่น้อง ได้เป็นแสนละมั้ง เดี๋ยวน้องอันสิไปนับให้เบิ่งเนาะ ยามสามคนพี่น้อง กับลุงบาน กับอ้ายหลอด แต่บ่อนนอนของอันเป็นจะใดเนาะพี่น้อง นอนจะใดอยู่จะใด นอนขัวนี่ เดี๋ยวสิให้เบิ่งบ่อนอยู่บ่อนนอนเนาะ นี่บรรยากาศหนาวเด้พี่น้อง บ่ได้ใส่เสื้อแขนยาว น้องอันนอนเต็นท์พี่น้อง ไปถ่าเบิ่งมันเป็นจะใด แต่ว่ามันบ่หนาวดอก อันนี้ก็ไฟ นี่ประมาณนี้ กลางคืนจะหุ่งแน่ เฮาไต้ไฟบ่อนนี่ บ่อนนี้เฮาก็ปิดไว้พี่น้อง ย้านคนลักออกเนาะ แล้วก็บ่อนนี้ก็บ่ได้ปิด น่าจะบ่มีคนลักออกดอก เฮาปิดเบื้องเดียวซ้ำ เพราะว่าเฮาบ่ได้นอนเด้ เฮาอยู่ตลอด เฮาบ่จำเป็นต้องปิดก็ได้ คนสิข้ามมาเฮาก็ได้ยินเสียงรถแล้วพี่น้อง นี่ อันนี้ก็ไฟบ่อนเฮาอยู่บ่อนนี้ อันนี้เป็นบ่อนเก็บเงินเลยพี่น้อง ถัดมาลงข้างลุ่มอีกเป็นบ่อนนอนน้องอันเนาะ เต็นท์เฮา ข้างในเฮาถืออิหยังมาแน่พี่น้อง อุปกรณ์ก็จะเป็นหมอนผ้าห่มเบิดเท่านี้แหละ เนี่ยจำเป็นเนาะ เดี๋ยวน้องอันสินับให้พี่น้องเบิ่งเงินเบิ่ง เพิ่นเอาเมือแล้วบ่ หนาวบ่จ๊ะ หนาวเนาะ เบิ่ง เอาเงินให้เอฟซีเบิ่งก่อน นี่ได้เท่าไหร่ เออ ลืมบอกพี่น้องไป อันนี้ก็บ่อนนอนลุงบานเนาะ นอนยามอยู่นี่ ลาวบ่ได้นอนดอกลุงบาน เพราะว่าลาวเบิ่งคนข้าม นี่ เดี๋ยวสิไขให้เบิ่งพี่น้อง เฮา ส่วนเงินช่วงตอนกลางเว็นเฮาเอาเมือแหละพี่น้อง เอาออกแล้วเนาะ กลางเว็นนี่ยามได้ ฮะ กลางเว็นได้เก้า เออ 800,000 ปลาย 800,000 บ่ มันแต่กลางเว็นมาหา อีแม่คือจะว่า เท่าไรแหละ ตอนอีแม่เมือลาวว่า 700,000 บ่วะ หรือ 800,000 แหละ 8 แสนปลาย 8 แสนปลายเนาะ เออ 840,000 เออ มาได้ตื่มหั่นกะ มื้อหนึ่งก็ผู้ดีมาได้ นี่พี่น้อง 900,000 อันนี้เงิน ตัวนี้เงินช่วงกลางคืนเนาะ ประมาณแสนกว่า เก็บไว้ เดี๋ยวเฮามาเบิ่งฮอดเช้า เฮาสิได้เงินเท่าใดเนาะ มื้อแลงนี่ก็สิมีคนข้ามบ่ ก็มาถ่าเบิ่ง อาจจะพอได้อันนี้อยู่ดอกพี่น้อง พอได้เก็บอยู่ดอกเนาะ ค่าครัวมื้อแลงก็สิพอมีคนอยู่มั้ง ไปพี่น้อง เดี๋ยวมาถ่าเบิ่งลูกค้าตอนเดิกนี่ สิเป็นไผเนาะ แบบกลุ่มใดที่มักข้ามกลางคืนเดิกๆ กลุ่มวัยรุ่นบ่ หรือว่าผู้ใดข้ามกัน ส่วนหลายก็มีแต่ข้ามก็มีแต่นี่แหละ วัยรุ่นเด็กน้อยเนาะ ส่วนหลายเขาไปหลิ้นกลางคืน เขาข้ามแน่เนาะ ยามครัวพี่น้อง มื้อนี้บรรยากาศหนาวๆ เนาะ นอนเต็นท์อีกพี่น้อง นี่ เบิ่ง เข้าไปเต็นท์ให้พี่น้องเบิ่งอีกเทื่อหนึ่งก่อนเบิ่ง นี่ เต็นท์เฮาอุ่นได้พี่น้อง นี่ อุ่นย้อนว่ามันอันนั้น ย้อนว่ามันเป็นผ้านี่ เป็นผ้า ผ้ายาง ผ้าบังลมเนาะ ลมเข้าบ่ได้ นี่ เข้ามาก็จะประมาณนี้ นอนได้สบายพี่น้อง เต็นท์สำหรับนอนสองคนเนาะ พอดีติดกันนอนสองคนนี่สบาย ปะ กะประมาณนี้พี่น้อง บ่อนอยู่บ่อนนอนเฮา เดี๋ยวมาถ่าเบิ่ง คันมีคนข้ามก็สิถ่ายให้พี่น้องเบิ่งเนาะ แล้วก็ถ่าเบิ่งมื้ออื่นเช้านำ มื้ออื่นสิลุกมาแต่เช้าแน่พี่น้อง มาถ่ายคลิปให้พี่น้องเบิ่ง ไปพี่น้อง ถ่าเบิ่งตอนมีคนข้ามมาพุ้นแหละ หรือว่าก็มื้ออื่นเช้าเนาะ โอ้ พี่น้องมีคนข้ามเนาะ ผู้ใดอัน โอ้ กลัววัยรุ่นทางใด กูคิดว่ามีคนข้าม วัยรุ่นตังหลากนี่ดอก เออ วัยรุ่น หรือว่าวัยรุ่นทางใดขี่รถมาพี่น้อง แต่บ้านตัวเอง น้องตายเนาะ สงสัยพากันมาแต่บุญเนาะพี่น้อง เฮาบ่ได้ไปบุญดอกช่วงนี้ เฮาขี้คร้าน ขี้คร้านไปเด้อ บุญกับพี่น้องเอ้ย มันหนาวแน่เนาะ เขาบ่นิยมไปมั้ง ไป ถ่าต่อ ถ่าต่อ โธ่ ใส่สูทพุ้นวะนี่ งานสร้าง โอ้ ธรรมดาติลุงวงนี่ โอ้ ยังไหว้พระอยู่ มาแต่ไส น้องอยู่อะ โอ้ กินดอง โอ้ พอสาวตีบ สาวตีบบ่ทันมาเนาะ มื้ออื่นเนาะ สาวตีบนี่ โอ้ มันเลือกง่าย ลุงวงมาแต่ดองพี่น้อง มาแต่ดองปากเซ เฮาก็นั่งอยู่นี่พี่น้อง เดี๋ยวให้เบิ่งเวลาก่อนเนาะ ตอนนี้ นี่ตอนนี้ 23 โมง หนาวได้นั่งอยู่นี่ จักหน่อยเดิกๆ พี่น้อง เฮาจังสินอนเนาะ นั่งกินก่อนมื้อนี้ ไป นั่งเฝ้าครัวต่อ สำบายดียามเช้าๆ อีกเทื่อหนึ่งเด้อพี่น้องเอ้ย บรรยากาศยามเช้าๆ เนาะ โอ้ ตะเว็นขึ้นนี่งามเด้อพี่น้อง ถ้าตะเว็นขึ้นเนาะ นี่บรรยากาศยามเช้าๆ เดิกๆ อยู่ครัวเนาะ นี่พี่น้อง บรรยากาศยามเช้า เดี๋ยวเฮาสิพาพี่น้องมาเบิ่งเนาะ ว่าได้เงินเท่าใดคืนนี้ แล้วกะพามาเก็บเงินช่วงเช้าเนาะพี่น้อง โอ้ พี่น้องเอ้ย ดังไฟผิงเนาะ ยามเช้าๆ นี่ ได้เท่าใดลุงบ้านคืน โอ้ย ไม่ได้ บางหน่วยจะสูตรใส่ไปก่อน คืนนี้เฮายามครัวเนาะพี่น้อง ได้แสนปลาย ปันกับผู้ละ 30 เดี๋ยวหัน โอ้ย ว่า ปลาเนาะ ถูกต้อง อันวันจะสูตรก็คือ เข้าเลย ข้าเนาะ มา ข้าเนาะ บ่ได้เข้าเลย เขาใส่เรียกว่านี่มันได้เก้า เออ ได้ 800,000 ปลาย อยู่ได้ 900,000 840,000 เขาใส่ 60 คืนนี้ได้แสนปลายนะพี่น้อง คืนนี้ได้แสนปลาย บรรยากาศตอนเช้าพี่น้อง อันนี้น้องอันนอนนี่แหละ นอนเต็นท์ สิว่าเขา โอ้ย นอนยังคือ ดังไฟผิง โอ้ ในขามจี่มะมุก เออ แซ่บด่าอัน เอา เอ้ย ลองว่า มันแซ่บบ่ มันแซ่บสิกินน้ำอยู่จังหน่อย โอ้ย มีจังเลย เดี๋ยวมาใส่เอาพ่อ มาจากเอาเรื่อง หัวในคานกินอยู่แล้ว แล้วมาแต่น้ำหมกโป๊ะ ฮะ เออ หยอกแล้ว แล้วมาแต่น้ำหมกโป๊ะ เนาะ มันจะให้มันใหญ่นะ เนาะ ปะ มันเป็นหยัง ปะ ไปสามมื้อสามคืน โอ้ย มันใหญ่แฮงอยากน้ำนี่ พวกเฮาอยากเอามาใส่ พี่น้อง น้ำบักแคนตัวนี้ครับ หนาวยามเช้านี่ ไป เดี๋ยวถ้ามีคนข้ามก่อน ผิงไฟเนาะ เหลือบ่ จังหวะ โอ้ แม่น นี่พี่น้อง ตัวเขา มาจากตลาดมั้ง มีวันเสาร์ แม่นแต่ว่า คือวันอาทิตย์ เสาร์ เสาร์ ตลาดใช่ปะวันเสาร์ โคก โอ้ ตลาดวันโคก อันนั้น อีตี้มันเสียรายเดือนบ่วะ ควรบ่ได้ควร นี่อยากจะเคยกิน ก็จะว่าเนี่ย กินแล้วก็เนี่ย ก็น่าเอา แต่ว่า ต้องควรเรา อยู่ท่านหมู่ ผมคนไปก่อน ตาม แล้วยัง วยแล้วบัดนี้ เดี๋ยวสิพาพี่น้องมาย่างเบิ่งอีกก่อน โอ้ พี่น้องเอ้ย เป็นตาตึกเบ็ดอยู่ท่านี่ ตึกเบ็ดอีก ม่วนเด้ ตึกอยู่ท่านี่เนาะ ยามเช้าๆ จังซี่ บ่มีแนวเฮ็ด เฮ็ดเบ็ดมันตึกดี เดี๋ยวจักมื้อก่อน ตอนนี้เขาใส่เบ็ดนะ จักมื้อสิลงมาตึกเล่น เบ็ดเฮ็ดไว้นานมื้อนะ เฮ็ดไว้เลยบ่ได้มาอันนี้พี่น้อง เลยบ่ได้มาเฮ็ดต่อ ถิ่ม บ่มีไผมาตึกเป็นหมู่แล้วบ่ได้ตึกซ้ำ มาย่างมาอันนี้ก็พี่น้อง มาอาบแดด มาพิงแดด มันหนาว นี่พี่น้อง บรรยากาศยามเช้า ยามสวยอยู่ขัวเนาะ เดี๋ยวสิให้พี่น้องมาเบิ่งเฮาแปลงหัวฮะ เป็นจะใด ดีขึ้นกว่าเก่าหรือบ่ นี่พี่น้อง มันเบิ่งในกล่องมันเห็นอยู่ว่าพี่น้อง ว่ามันดุบเนาะ ว่ามันเอียง นี่บ่อนนี่มันเอียงข้างหน้านี่ เอียงลงฝั่งนี้เนาะ ก็คือแบบบ่อนนี้มันอาจจะน้ำมันเลิกหรือมันเอียง หรือแบบเสามันเด้งบ่พี่น้อง ผู้เฮาเติมเสาหลายๆ มันนึง นี่เบื้องนี้ก็ เบื้องนี้ดีขึ้นพี่น้อง มันใหม่ มันบ่ได้ตายเด้พี่น้อง ซักลงเบิ่งติเนี่ย มันสิเป็นแหนงออกมาเลย มันบ่ได้ตายเด้อ นะ เป็นแหนงออกมา หามันแช่น้ำ คันน้ำบ่อันนั้นพี่น้อง คันน้ำบ่พัดมันไปเนาะ ยามเดือน 6 เดือน 7 นี่จะว่า เป็นอันนั้นเลยว่าจาก แบบเป็นไม้เลยว่าจากแบบแข็งเลยหั้นนะ ใส่ได้เฮิงไปเลย เป็นไปบ่ได้เนาะพี่น้อง ที่น้ำสิบ่ขึ้น บ่มีเหตุการณ์อิหยังที่สิแบบเป็นปาฏิหาริย์เนี่ย ถ้าน้ำบ่ขึ้นแบบนั้น โอ้ คือสิดีพี่น้อง ขัวบ่ต้องพังเนาะ ใส่ได้ต่อยาวๆ สบาย เฮ็ดเทื่อหนึ่งซ่อมไปหลายปี อันนี้น้ำเสขึ้นพุ้น ขึ้นจนเต็มพี่น้องนี่ คันยามมันน้ำขึ้นเต็มเบิด พี้ ขึ้นฮอดเทิง มันก็เฮ็ดให้เฮาต้องม้างขัวเนาะ ม้างเอาแป้น เฮ็ดแล้วก็ต้องม้างอีกพี่น้อง ถ้าเบิ่งยามม้างเนาะ ยามม้างสิง่ายหรือสิยาก พุ้นละพี่น้อง เพื่อสิได้ม้างเดือน 6 เดือน 7 เนาะ น้ำมาเฮาก็ฟ้าวม้าง เพราะว่าเฮาเสียดายไม้เด้ คันไม้ไหลไปนี่บ่ได้ ไป เดี๋ยวเฮาก็สิเมือแล้วพี่น้อง บัดนี้เก็บยามขัวมาจนเช้าเนาะ ได้เงินแสนกว่าพี่น้อง ได้แสนปลาย 150,000 ตอนนี้ก็สิเมือ เมือเฮือนก็สิไปหาถ่ายคลิปอิหยังต่อพี่น้อง ไปหาเอาหน่อไม้อยู่สวนมาแกงบ่พี่น้อง อยู่สวนหน่อไม้หลายๆ ไป เดี๋ยวเฮาไปสวน เมือก็ นี่แม่ย่างแทนมัน ตอนนี้เฮามาขัวเนาะพี่น้อง เอาข้าวมาส่งอีแม่ ข้าว นี่จะบอกไว้เลย มาส่งจ้ะ ได้อีหยัง อาหารยังดีเนาะ ปิ้งอันนั้น ปิ้ง อาหารแห้งแล้ว โอ้ย แล้วบ่หาหน่อไม้มาให้เฒ่ากินเนาะ แนวสดก็ดี แกงอันนั้น ข้าวแกงอยู่เลยบ่ได้เอามา แกงข่อยกินบ่ได้ แกงหน่อไม้ส้ม แม่นเนาะ โอ้โห กกไม่มีเสือเบา ปิ้ง คือโทรมาสอนก็มาหายข่อย มีคนขามอยู่บ่ มีคนขามอยู่บ่แม่แต่เช้าปาน อันแล้วข่อยว่าสิเอาแจ่ว เขาว่าจะบ่กินดอกแจ่ว ยื้อนี่พี่น้อง เงินยามขัวได้หลายเติบเลยเด้นี่ มื้อนี้สิได้เท่าใดเนาะ แลงๆ เดี๋ยวบัดนั้นสิย่างมาเบิ่งอยู่ดอกพี่น้อง ยามขัวอีกมื้อหนึ่งเนาะ มื้ออื่น ยามสามมื้อพี่น้อง แล้วก็เปลี่ยนไปเที่ยวคนอื่นเนาะ ผลัดกันคนละ 3 วัน แต่ละจุก็มีสามคน พี่น้อง หลังจากที่เฮาอันนั้นเนาะ มื้อเช้านี้ เฮามาส่งข้าวอีแม่ตอนแลง เดี๋ยวเฮาสิพามาย่างมาหลิ้นขัว เป็นจั่งใดมื้อนี้ บ่ได้เท่าวัน เงียบเหงาบ่ บ่ได้เท่าวันนี่บ่ สิได้ซ้ำคืออ่ะ มื้อนี้ก็เป็นมื้อที่สองเนาะพี่น้อง ยามขัว อีแม่ยามกับป้าแมง ได้บ่ ไปมื้อหน้ามื้อแลง ได้อยู่ พอได้ก้อย หมูแดง หมูแดง ไปไป อ่ะก้อย นี่อะไรซื้ออ่ะก้อย นับเบิ่ง พี่น้อง นับแล้วบ่ มื้อนี้ โอเค อีแม่ว่าบ่ได้เท่าวานนี่ วานนี่ได้เท่าไหร่ซะ นะ 900,000 นี่ 900,000 บ่ ไปถึงตอนนี้ วานมันนะ ข่อยเอาไว้เด้อ ไม่ใช่ 900,000 เอ้ย เอาไว้เด้อ ตัวนี้เงินค่าขัวเนาะ เฮานับแล้วพี่น้อง เท่าไหร่ล่ะ จะนับแล้ว บ่ทันค่ำแล้วนี่ 600,000 600,000 เนาะ 600,000 กับ 1,000 บาทพี่น้อง พัน อู้ เงินไผเฮ็ดจน เงินผู้ใดพี่น้องใบนี้ โอ้ย เงิน เป็นให้ 6,000 มันเลยมาข่อยว่าบ่พอหรอก เพราะว่าอีหยังคืออันนี้ 6,000 มันก็ว่าเอาไปละ ให้มาให้ 6,000 นี่อันนั้นเหรอ ไผ แจงอีกละ อีกละ อีกละ ลาวให้หก เออ ข่อยว่าบ่แม่นว่าข่อยว่ามันบ่พอหรอก ข่อยว่ามันเหลือนะ ให้หก แต่ว่าข่อยเลี้ยงนะ เงินอีหยังซั่น แล้วขอให้ 6,000 ให้คืออีกนะ เอา ยังว่าบ่เอาเนาะ มื้อนี้ได้ ทันได้ค่ำได้อยู่ 600,000 มันก็ไปเอาบ่อดบ่ บ่นา นะ ไผจะไปเอา เออ ให้ลาวมาส่งเองเหรอ เอามาส่ง เอาปลาไปให้พ่อมึงเด้อ ปลาดุกมันเก็บไว้กินของมันน่ะ เอามันเนี่ย มันอยาก ข่อยได้สิซื้อนำลาวต่อ ไปพี่น้อง อันนี้ก็บรรยากาศยามแลงเนาะ ตอนแลงหั้นได้อยู่อันนั้นพี่น้อง ได้อยู่ 600,000 เนาะ 600,000 กีบพี่น้อง รวมกับมื้อวานนี่ 900,000 ก็เป็น 1,500,000 เนาะ แต่เฮาบ่ทันนับละเอียด นับคร่าวๆ ก็ 1,500,000 เนาะพี่น้อง เพราะว่ามันยังสิมียามแลงอีกเด้ ก็คือสรุปยามขัวเนาะ ตั้งแต่มื้อก่อนเนาะ จนฮอดมื้อนี้ แล้วก็มื้อคืนน้องอันก็ยามเนาะ ได้อยู่ 1,500,000 พี่น้อง ล้านประมาณนี้แหละ 1,500,000 ก็ 2,000 กว่าบ่ น่าจะ 2,000 กว่าบาทเนาะพี่น้อง สองมื้อ ก็ตกมื้อละพันนิดๆ เนาะ บางมื้อมันก็บ่ได้พี่น้อง บางมื้อมันก็ได้เกิน มันก็มาบวกลบกันกับมื้อละพันนิดๆ เนาะ แต่ว่าสามคนในพี่น้องในจูก็ยามสามมื้อก็พอมาแบ่งกันแท้ๆ ก็ผู้ละพันเนาะ บางมื้อมันก็ได้บ่ถึงพันหั้นนะพี่น้อง มันก็มาบวกลบกัน เอาไปเอามาก็แบ่งกันแล้วก็ได้คนละ 600,000 700,000 เนาะ ก็คนละพันพี่น้อง ก็ยามขัวก็สิประมาณนี้เนาะ แต่ละคนก็จะได้บ่คือกันเนาะ แตกต่างกันไป เพราะว่าหลายคนยามพี่น้อง มื้อนี้ก็เที่ยวเฮา ยังอีกมื้ออื่นเนาะ มื้อหนึ่ง มื้อสุดท้ายพี่น้อง